ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ފާފައެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންނަކަށް އިތުރު ދެވަނަ ގޮތެއް ނެތްކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުން އަޅުގަނޑުމެންނަށް ފިލޭނެ، އެ އިލާހުގެ ތައުބާ، އެ އިލާހުގެ ޙަޟްރަތަށް ތައުބާވުން ފިޔަވާ. މާނައަކީ، އެނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ދެން އެ އިލާހުގެ ޢަޛާބަކުންނެއް ސަލާމަތްވެވޭނެ އެއްވެސް ގޮތަކީ އެ ނެތް ގޮތެއް. އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވުނީ، އަޅުގަނޑުމެންނަށް ދެން އެ ފާފައިގެ ސަޒާއާ ބައްދަލު ނުކޮށް، އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނެ ހަމައެކަނި ގޮތަކީ ތައުބާވުމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވަނީ، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ ތެރޭގަ އުޅުނު މީހެއްގެ ވާހަކަ. ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތުގަ މީސްތަކުންގެ ތެރޭ މީހަކު ވި، رجل ممن كان قبلكم قد رغصه الله مالا. އެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއްސަނދިކަމާ މުދާވެރިކަން ދެއްވާފަވާ މީހެއް. أسرف على نفسه، އޭނާގެ މުޅި ޙަޔާތުގަ ފާފަތައް ކުރުމުގެ ތެރޭގަ ޣަރަޤުވެފަވާ މީހެއް. މުޅިން ފާފަތަކުގެ ތެރޭގަ އުޅެފަވާ މީހެއް. މުޅި ޙަޔާތް އެކަމުގެ ތެރޭގަ ހޭދަކޮށްލާފަވާ މީހެއް. فلما حضره الموت، އޭނަ ގާތަށް މިއަންނަނީ މަރު. އަންނަ ހިނދުގަ މީނަ މި ހަދާ އެއްޗަކީ، ކޮންމެއަކަސް މީނައަށް އެނގޭ، މީނަގެ ޙަޔާތުގަ މުޅިން ވެސް ފާފަތަކެއްކަން ކޮށްފަ މި ވަނީ. އެ މީނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސަޒާޔާ މީނަ ބައްދަލު ކުރަން ޖެހިދާނެ. އެހެން މީނަ މި ހެދި އެއްޗަކީ އޭނާގެ ދަރިންތައް މި އެއްކުރަނީ. އެއްކޮށް ކާރިއަށް ގެނައުމަށްފަހުގަ ދަރިންގެ ގާތުގަ މި ބުނަނީ، ތިބާމީހުންގެ ބައްޕަޔާ ދޭތެރޭގަ ކީކޭހޭ ބުނަނީ؟ އެ މުއްމިނު ބައްޕައަކީ ރަނގަޅު މީހެއް. ބުނީމަ މި މީހާ ބުނަނީ، މީނާގެ ދަރިންގެ ގާތުގަ، ﷲ ގަންދީ ބުނަމޭ ތިމަންނަގެ ޙަޔާތުގަ ދުވަހަކުވެސް ތިމަންނަ ހެޔޮކަމެއް ނުކުރަމޭ. މުޅިން ވެސް ފާފަތަކެއް ތިމަންނަގެ ޙަޔާތުގަ ކޮށްފަވާނެ. ތިމަންނަ މިގޮތުގަ މަރުވެއްޖެ ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަޔަށް ސަޒާއެއް ދެއްވާނެ މީގެ ކުރީގެ އެއްވެސް އުއްމަތުގެ އެއްވެސް މީހަކަށް، މީގެ ކުރީގެ އެއްވެސް އިންސާނަކަށް ދެއްވާފާ ނުވާ ވަރުގެ ސަޒާއެއް ތިމަންނަޔަށް ދެއްވަފާނެ. އެކަމަށްޓަކައި އޭނަ މި ބިރުގަންނަނީ.